नमस्कार इतिबार स्टुडियोत मैं प्रियंका आजमलर विरुद्ध बीजेपी प्रार्थी चुकुराली रूपज्योति कर्मीर भरोसा चुकुराली ऊपर चुकुराली अनायसे हरवाब पार बदरुद्दीन आजमलक धुबुरी बीजेपी प्रार्थी दी लगे चुकुराली और चुकुराली बीजेपी जनप्रिय संख्यालघु नेता चुकुराली प्रार्थी दी दलक आहवान जानसे रूपज्योति कर्मी जनजातिकरणक लৈ বিজেপি চৰকাৰক আক্ৰমণ কংগ্ৰেছৰ বিজেপিক ভোট দিয়াৰ ফল পাইছে অসমৰ ৰাইজে কংগ্ৰেছক বিশ্বাস নকৰাৰ ফল পাইছে অসমবাসীয়ে 100 দিনৰ ভিতৰত জনজাতি স্বীকৃতি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল সৰ্বানন্দ সোণোৱালে 6 মাহৰ ভিতৰত স্বীকৃতি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল হিমন্ত বিশ্ব শৰ্মাই হিমন্ত সৰ্বানন্দ দুয়োজনে ঠগিলে অসমৰ ৰাইজক নিৰ্বাচনত জয় হবলৈ শ্ৰুতি মধুৰ কথা কয় বিজেপিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এইদৰে আক্ৰমণ কৰিলে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক जनजातिकरण प्रसंग मुख्यमंत्री पर उत्तर विचार जितेन्द्र सिंह बीजेपिये बारे बारे राज्यक प्रतारणा करतुतक डांगर प्रतारणा एक ना केवल निर्वाचन इश्ताहारते थी गल जनजातिकरण प्रतिश्रुति लोगों के साथ इतना बड़ा धोखा क्यों किया है सरकार भाजपा की यहां बनी है अधिकांश सांसद भी आसाम से भारतीय जनता पार्टी के हैं लेकिन आसाम की जनता का उनको कोई मतलब नहीं है यहाँ तक कि मुझे याद है कि चुनाव अभियान के दौरान चाय बगानों में जाकर बड़े बड़े भाषण दिए थे तीन तीन सांसद बने हुए हैं उनके लेकिन आज उनके सबों के मुंह चुप हैं इससे बड़ी शर्म की बात नहीं हो सकती इससे बड़ा धोखा आसाम की जनता के लिए नहीं हो सकता जे बीजेपी छह जनगोष्ठी प्रति कोई दायबद्धता ना বিজেপিয়ে যে ছয় জনগোষ্ঠীর বিষয়টুক যে গুরুত্ব নিদিয়ে এই কথা বারম্বার বিজেপিয়ে প্রমাণ করেছে আজি কেইদিনমানের আগতে অরুণাচলের বারোটা জনগোষ্ঠীক নতুনকে এস টি লিষ্টর অন্তর্ভুক্ত করেছে কালি কেবাখনো রাজ্যত নতুনকে এস টি মর্যাদা দিছে কিন্তু বর্তমান কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়া যেতিয়া বিজেপির সভাপতি আসলে कैसे বিজেপি কেন্দ্র সরকার হলে 100 দিনের ভিতর ছটা জনগোষ্ঠীক জনজাতি মর্যাদা দিব এতিয়া সোণোৱাল ডাঙরিয়া কত আছে এতিয়া সর্বানন্দ সোণোৱাল ডাঙরিয়া কত আছে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কৈছিলে যে ছমাহের ভিতর দিব এটা দ্বিতীয়খন সরকারের এটা ছবছর পার হবলে হল আজি বেলেগ বেলেগ রাজ্যের বেলেগ বেলেগ যা পুরোনা ডিমান্ড আছিল সেই ডিমান্ডবিল বিজেপিয়ে ফুলফিল করে আছে কিয় বঞ্চিত হয়েছে এ ডি এফক উভতি ধরলে কংগ্রেসে জিতেন্দ্র সিং ভূপেন।